이른 새벽부터 신문을 팔며 용돈을 벌고 있는 듬직한 첫째 모희율. 16 어린 나이에 아빠를 만나 결혼한 엄마 포지아는 홀로 두 아들을 키우며 시부모님을 돌보고 있습니다. 아빠가 한국에 간 지 열흘 만에 태어난 둘째 아비르. 그리운 아빠의 얼굴을 사진으로 만납니다. 형제에게 찾아온 행운. 아빠가 있는 한국으로 오는데요. 과연 형제는 힘겨운 여정을 끝내고 무사히 아빠를 만날 수 있을까요? 사방에 어둠으로 둘러싸인 밤. 아빠의 하루는 지금부터 시작입니다. 밤 9시부터 아침 9시까지 꼬박 12시간의 야간 작업을 자청한 아빠 압둘라. 아빠의 일은 자동차 엔진에 사용되는 오일 필터를 만드는 건데요. 아빠는 벌써 6개월째 야근만 하고 있다네요. 나 계속 야근해요. 하루도 안 빠지지? 네, 계속 야근하면 또 돈 많이 받아요. 돈 많이 받으면 빨리빨리 돈 많이 와요. 공장 만들어서 돈 많이 와요. 밤새 아빠가 만드는 오일 필터 개수는 약 9,000개. 정말 어마어마한 양이죠. 작업을 시작한 지 2시간이 지나자 꿀맛 같은 휴식 시간이 찾아옵니다. 달달한 커피 한 잔과 허기를 달래줄 빵 한 조각이 오늘 저녁 야식의 전부입니다. 학교에 공부할 때 여자친구 하나도 안 받았어요? 여자친구 있어요. 애인 없어요. 여자친구도 많이 있어요. 애인 없어. 여자친구 애인 이거 따로 똑같아 아니야? 똑같아 아니야. 다르야. 돈 없으면 필요 없어요. 돈 많이 받으면 애인 괜찮아요. 3년 끝나면 나라 가요. 또 결혼해요. 또 한국 가요? 네. 또 한국. 왜 한국어로 얘기해요? 우리 한국말 계속 배우고 싶어요. 배우고 싶기 때문에 우리 친구들 할 때 한국말 하면 또 한국말 빨리 배워요. 한국어 실력을 높이기 위한 또 하나의 비법. 바로 한국 드라마를 보는 건데요. 이 여자가 생선. 바다에서 위험하면 나 사람. 바다에 들어가면 생선. 네? 진짜 재밌어요. 진짜 생선 아니야. 바다에 어떻게 되지? 반만 생선, 네. 반만 사람이에요. 네. 근데 어째 해석이 좀 요상하긴 합니다. 그래서 한국 생각했어. 한국 드라마 계속 보면 한국말 빨리 배워요. 그러면 나 그 시간부터 한국 드라마 계속 배웠어요. 가야지 해야 돼요. 달콤한 휴식이 끝나고 작업을 시작하는 아빠. 밤새 9,000개의 물량을 채우려면 부지런히 움직여야겠죠. 시계는 새벽 4시를 향해 가고 그야말로 졸음이 쏟아질 시간. 아빠도 슬슬 눈꺼풀이 무거워지기 시작한 모양인데요. 아들래요, 줄리요? 네, 눌렀어요. 네. 열심히 해주세요. 어제 잘못했어요. 너무 힘들어요. 아직 수량 안 나왔어요. 열심히 해주세요. 힘들어. 진짜 힘들어. 졸음이 쏟아진다 싶을 때 쓰는 특단의 조치. 신나는 음악에 맞춰 온몸을 흔들어주는 거죠. 공장 안이 순식간에 무도회장으로 변하는데요. 얼쑤! 예! 헛! 좋아요! 아주 그냥 무아지경에 빠지셨네. 어떻게? 요래? 좋아요. 흔들면서 잠만 깨우면 되는데 말이죠. 신나게 일하다 보니 어느새 아침이 밝았습니다. 작업을 마무리하고 퇴근 준비를 하는 아빠. 오늘은 얼마나 작업을 하셨나요? 작업한 수량이 얼마나 돼요? 9,060이요. 그렇지. 많이 했네요, 밤에. 예.
오늘 많이 했어요. 달이 뜰 때 들어간 공장을 해가 뜨면 나오는 아빠. 고단한 몸을 이끌고 숙소로 향하는데요. 감사해요. 어머나, 아빠는 이미 비몽사몽입니다. 공장 옆 작은 컨테이너 방이 아빠의 숙소인데요. 눈이 반쯤은 감긴 채로 아빠는 뭘 보는 걸까요? 한 번은 못 봤어요. 사진만 봤어요. 사진으로만? 네, 사진으로만 봤어요. 그럼 둘째 아들 많이 보고 싶어요. 어떤 거 지금 얼마나 거했어요. 어떤 거 말했어요. 지금도 조금 나한테 말해요. 또 같이 있으면 어떤 거 말해야 돼요. 이런 거 많이 보고 싶어요. 지친 몸을 누이는 순간까지도 가족을 그리워하는 아빠. 꿈에서라도 만났으면 좋겠네요. 방글라데시의 수도 다카. 이곳에서 차로 10시간을 달리면 인도와 맞닿은 아빠의 고향 마을에 도착합니다. 이른 새벽 온 동네를 깨우는 이 씩씩한 목소리의 주인공은 첫째 모이율입니다. 일 년 전부터 신문을 팔며 용돈을 벌고 있죠. কষ্ট হয় কিন্তু সাইকেল নিয়ে গেলে অত কষ্ট হয় না তাও এটা আমাকে করতে হয় না হলে আমার পকেট খরচা হয় না এটা আমার সাইকেল আমার প্রিয় তো তাই আমার অত কষ্ট হয় না পেপার আর আমার 10 এখন এগুলো আমি আলাদা জায়গায় বিক্রি করব 정기 구독이 많지 않은 방글라데시는 일일이 마을을 돌며 신문을 팔아야 한다네요. 아이고, 아직 절반이나 남았는데 얼굴은 벌써 땀범벅이 됐네. 신문을 팔기 위해 향한 곳은 마을에서 약 40분 떨어진 작은 시내. 꽤나 먼 곳까지 왔는데 글쎄요, 성과가 좋아야 할 텐데요. কয় টাকা? 5 টাকা 5 টাকা? 5 টাকা ফেরত দাও। 오, 첫 집부터 예감이 좋습니다. এবার নেন টাকা দেবে কত টাকা 5 টাকা আমাদের লায়ে ভাঙতে নাই 어머나, 내일 신문까지 미리 팔고 수완이 좋네. পেপার নেবেন পেপার 아주 그냥 들어가는 족족 다 팔고 나오는데요. আমাদের এখানে ভালো বিক্রি হয় এখানে সবাই প্রতিদিন পেপার নেয় পেপার পড়ে তার জন্য এখানে আজ শনিবার তার জন্য এখানে পেপার বিক্রি হচ্ছে বেশি 어디 보자. 오늘 매상이 괜찮은 편이니? 130 টাকা বিক্রি হচ্ছে 130 টাকা বিক্রি করছি এখান থেকে থাকবে আমার 33-34 টাকা 이제 남은 신문을 정리하는 비법의 장소로 향합니다. 바로 버스 안. তোমার আর মানতে থাকে 인터넷이 열악한 방글라데시에서는 오랜 시간 버스를 탈 때 신문은 그야말로 필수라고 합니다. 자, 이제 그만 퇴근을 해야 할 시간인데요. 늦지 않게 학교를 가려면 너무 욕심을 내서도 안 됩니다. 무거운 발걸음을 이끌고 집으로 향하는 모희율. 골목골목을 지나 한참을 들어가면 나타나는 이곳이 바로 모희율 가족이 있는 집입니다. 할아버지의 아버지 때부터 살던 이 집은 지은 지가 무려 70년이 넘었는데요. 이 집에서 할아버지와 할머니는 물론 삼촌네 가족들까지 모두 9식구가 살고 있죠. 마당 옆에 작은 부엌에서는 엄마가 아침 준비로 분주한데요.
매일 아침 대식구의 끼니를 준비하는 일도 만만치가 않습니다. আমার শ্বশুর পছন্দ করে ভাজা পোড়া ডিম ভাজা বেগুন ভাজা এগুলো আমার শ্বশুর পছন্দ করে 집안의 큰 며느리인 엄마는 9 식구의 살림을 도맡아 하고 있죠. 도둑 고양이처럼 몰래 음식을 집어내는 요 녀석. 둘째 아비르입니다. 대가족이 밥상 앞에 둘러앉습니다. 이분이 바로 집안의 가장 큰 어른인 압둘라의 아버지. 이분이 바로 어머니죠. 그리고 이 집안의 요주의 인물 바로 백수 삼촌인데요. 천천히 먹어요. 아스테 아스테 খাও. এবার ফাস্ট করে ঘুরে বেড়াচ্ছি। আরে করে পেকু গায় হ্যাঁ নিয়ে যাবে নিয়ে যাবে একে। 우리 아들은 আমার পিতা মানে আমাদের নিয়ে খুব চিন্তিত। 높은 인구 밀도만큼이나 실업률도 높은 방글라데시. 일자리를 얻기란 하늘의 별 따기라고 하네요. কোরিয়াতে একজন সই দিতে ইনকাম করার লেগে ভালো হবে আমরা কিছুকে খাওয়াবে বাড়ি ঘর করবে ইনকাম করার জন্য গেছি কি করবো এখন ওরকম কর্ম করে বিয়ে শাদি করে তার জন্য ছেলে পেলেকে বিদেশ পেটে চোখের হাত করে থাকলে ভালো আছে মোবাইল করে যখন কথা বলে তখন ভালো লাগে 아침 식사를 마친 모이율이 거르지 않고 하는 일이 있는데요. 1년 전 아빠가 사준 자전거를 깨끗하게 닦아내는 일이죠. 이래봬도 이 자전거가 이 집안에서 가장 비싼 물건이라고 하네요. 어우, 빛이 난다. এটা আমার সবচেয়ে প্রিয় জিনিস এটা আমার সাইকেল আমি এটা সবসময় পরিষ্কার করে রাখি 교복을 챙겨 입는 형의 모습을 보자 갑자기 울음을 터뜨리는 둘째 아비르. 아니, 아비르 왜 우는 거니? 어고고고고 아예 들어눕기까지 하고. বাপ দেখে হাসছে যে আমাদের সেদিন একটা ভিডিও ছেড়েছিল এই উঠো 아, 학교에 가기 싫어서 떼를 쓰는 모양이네요. বসো ঘুরতে যাবো সিসি একাডেমি ঘুরে আসো সবসময় কান্না করে 형의 자전거에 올라앉고도 울음을 멈추지 않는 요 녀석. 정말 대단한 떼쟁이네요. 결국 학교에 도착할 때까지 울음을 멈추지 않습니다. 아비르, 수업도 하기 전에 진 빠지겠다. আবে আসো চলো আমরা একটু ঢুকে তখন চলে আসবো হ্যাঁ ঠিক আছে আসো 학교를 다니기 시작한 지 일주일도 채 안 된 터라 아직은 어색하고 낯선 모양입니다. 이슬람의 교리와 방글라데시 문화에 대해 가르치는 이 학교는 아비르처럼 취학 전에 어린 친구들을 대상으로 교육을 한다고 하네요. বোর্ডে যে লেখা আছে মা বাবা 다른 친구들은 또박또박 따라서 잘 적는 반면 아비르는 아직 서툴기만 한데요. ধরো চক ধরো এটা কি লিখলাম বলেন তো ব কি বলে লিখলাম বলেন ব এর না আব্দুল্লাহ ঠিক আছে কোন দেশে কোরিয়াতে থাকে আপনার আব্বুকে আপনি দেখেছেন হ্যাঁ আপনার ভাইয়াকে বেশি ভালোবাসে না আপনাকে বেশি আম্মুকে আর আপনাকে বাসে না দেখা যায় মোবাইলে ভিডিও মোবাইলে আছে কয়টা ছবি দেখেছো মেলাটি তাও কয়টা হবে মেলাটি হ্যাঁ আর আব্বু কি পড়ে আছে দেখেছো হ্যাঁ 아빠 품에 안겨보는 게 소원이라고 말하는 아비르. 한편 첫째 모희율도 수업이 한창입니다. 신문 파는 솜씨만큼이나 공부도 똑 부러지는지 궁금한데요. সেই পরীক্ষার খাতা মূল্যায়ন করা হয়েছে এখন তোমাদেরকে খাতা দেওয়া হবে 65 এলেন তুমি দাও 대망의 시험 성적이 공개되는 날.
어머, 쟤는 성적을 잘 받았나 보네. 뭐야, 너도 잘 받았어? 시험이 쉬웠니? 그렇다면 모의율은 몇 점이나 받았으려나? 다들 잘 받은 모양인데 모의율도 뭐 뒤지지 않았겠지? 한번 보여줘. 몇 점 맞았어? 그래, 몇 점인지 어디 한번 보자. 어? 어머나! 에? 설마 빵점? 어머, 진짜 빵점이네? তখন আমি আসিনি যখন প্রথম অধ্যায় যখন চলছিল তখন আমি আসিনি তোমার চাইতে বেশি পাইছি লেখাপড়া করিস 새벽부터 신문 파느라 공부를 제대로 못했나 보다. 열심히 공부하면 되지 뭐. 기운내 모의율. 아이들을 학교에 보낸 그 시각. 엄마도 분주한 하루를 시작합니다. 요즘 엄마는 매일매일 빠뜨리지 않고 신문을 확인하는데요. 뭐라는 걸까요? এটা পল্লী কর্মসংস্থান ফাউন্ডেশন 사실 엄마는 대학교에 대학원까지 우수한 성적으로 졸업한 엘리트라네요. আমি প্রথম থেকে বলি যখন বলতে 한국에서 열심히 일해 학비를 지원해준 남편 덕분에 엄마는 원하는 공부를 끝까지 마칠 수 있었죠. ছোটবেলায় বিয়ে হয়েছে কিন্তু আমার হাজব্যান্ডই আমাকে লালন পালন করছে ধরতে গেলে দিক দিয়ে মানে আমাকে শিক্ষিত করে তোলা বা না আমার ভালো দিকটা পজিটিভ দিকটার দিকে এগিয়ে নিয়ে যাও ও আমাকে দিক দিয়ে লালন পালন করছে 16 어린 나이에 남편을 만나 결혼한 포지아. 두 아들을 낳고도 대학원 공부까지 마칠 수 있었던 건 오로지 남편 압둘라의 지원과 응원 덕분이었죠. 엄마는 하루빨리 좋은 직장을 찾아서 아빠의 짐을 덜어주고 싶은 마음뿐입니다. 일을 하러 나가기 전 엄마는 강가로 나와 물을 길어 올리는데요. মানে কলের পানিতে ভাতটা আঠালো হয়ে যায় আর এটা আঠালো হয় না ঝরঝরে তারপরের দিন সুন্দর মানে ঝরঝরে হয়ে থাকে মানে যদি থেকে যায় বেশি পরিমাণ সুন্দর হয়ে 글쎄요, 보기에는 그냥 강물 같아 보이는데 희한하네요. 강은 엄마가 목욕을 할 수 있는 유일한 곳이기도 합니다. 시부모님과 삼촌 내외까지 함께 사는 집에서는 씻는 것조차 조심스럽겠죠. নদীর পানিতে চুলটা ভালো থাকবে তার জন্য গোসল করে চলে যাচ্ছে 그러고 보면 엄마에게는 9 식구, 이 대가족의 북적이는 생활을 잠시나마 벗어나 자신만의 시간을 갖는 유일한 순간일지도 모르겠네요. 어머나, 씻고 나니 정말 피부에 유용기가 짜르르 흐르는 것 같은데요. 개운하게 씻고 난 엄마는 다시 양손 가득 물통을 들고 집으로 향합니다. 집에 오자마자 또다시 집을 나서는 엄마. স্টুডেন্ট পড়াতে যাচ্ছি লেখাপড়া বাচ্চাদের লেখাপড়া করালে সংসারে কিছু মানে বাড়তি ইনকামটা আসে 걸어서 1시간은 가야 하는 거리지만 일을 할 수 있다는 게 얼마나 다행인지 모릅니다. নতুন বাড়ি তৈরি হচ্ছে এখন অনেকে বাড়ি করতেছে 걸음을 재촉하는 엄마의 시선을 사로잡은 건 바로 새 집을 짓는 공사 현장. 새로 집을 짓는다는 사실 하나만으로도 엄마는 마냥 부럽기만 합니다. 해외로 나가 돈을 버는 사람들이 많아질수록 마을의 새 건물도 늘어가고 있습니다. এভাবে বাড়ি করতে পারলে ভালো লাগবে খুব ফাইন বাড়িটা খুব সুন্দর চমৎকার 이 근사한 새 집의 주인은 바로 이분이라네요. চলো আমার বাসা দেখাইছো চলেন চলো 인테리어 공사가 한창인 집으로 들어가 보는데요. 한국으로 간 두 아들이 보내준 돈으로 이렇게 집을 증축했다고 합니다.
와, 불빛 한번 현란한데요. 타국에서 고생한 아들을 위해 특별히 화려하고 비싼 조명으로 꾸몄다고 합니다. 난생 처음 보는 조명에 마음을 뺏긴 포지야. 집 구경을 마치고 돌아가는 길, 엄마는 만감이 교차하는데요. 자신의 등록금과 9 식구의 생활비만 아니었다면 엄마도 지금쯤 새 집을 지었을 테니까요. 새 집을 짓는 그날까지 엄마도 아빠의 힘이 되고 싶습니다. ওয়ালাইকুম আসসালাম। কেমন আছো তোমরা? পড়াশোনা করতে বসছো না বসনি? 초등학교 교사가 꿈인 엄마는 서너 번의 면접도 봤었죠. 그러나 그때마다 매번 고배를 마셨다는데요. 아이가 둘이나 있는 엄마를 받아주는 학교가 없었기 때문이죠. ওদিকে আমি তাকাতে বলছি না তোমাকে আমি পড়তে বলেছি কোনটা? লেখাপড়া না করলে কি করবে তুমি? দুষ্টুমি করছো কেন? এই তাকাও এদিকে তাকাও। কেন দুষ্টুমি করছো? ও শাসন না করলে বাচ্চা কাচ্চা এখনকার তো কথা শুনে না, তো পড়াশোনা ঠিক মতো করে না, বদমাইশি করে, দুষ্টুমি করে, এদিক ওদিক তাকায়, তখন একটু শাসন করা লাগে। 하지만 엄마는 가르치는 일이라면 누구보다 자신 있죠. কালকে দেখা হবে? হ্যাঁ আচ্ছা, ওয়ালাইকুম আসসালাম। 동네를 돌며 하루 3그룹을 가르치는 엄마. সব মিলে হয় মাসে 2000-3000, কখনো স্টুডেন্টের উপর নির্ভর করে, কখনো বেশি হয় বাচ্চা কাচ্চা, কখনো কম হয়। কেমন আছো তুমি? ভালো আছো? তোমার বই কই? এটা তোমার বই? ব্ল্যাকশিপ। 엄마가 가르치는 아이들 중 가장 어린 학생이라고 하네요. অ্যানিউল। এই এই দেখি তো, ও কথা বলছে না, দেখি তো ওকে, দেখি তো। এই 잘 따라하던 아이가 갑자기 울먹이는데요. 난감하기만 한 상황. 왜 그러는 걸까요? 아이고, 결국 엄마에게로 달려가 버리는 아이. 설마 이대로 수업이 끝나는 건 아니겠죠? আজকে পড়তে চাইছে না, তো আজকে পড়াটা এখান থেকে শেষ। 이 아이를 가르치기 위해 엄마는 1시간을 걸어왔는데 수업을 끝내지 못하고 돌아서는 엄마의 발걸음이 무겁네요. 과외비가 날짜별로 계산되는 터라 수업을 못하면 돈도 받지 못한 채 헛걸음을 해야 하는 상황이죠. 엄마가 집을 비운 사이 아비르는 홀로 모래놀이를 하는데요. 아이고, 녀석 아빠 사진이랑 함께 노는구나. আব্বার কাছে অ্যাকচুয়ালি খেলছি। বাবা খাও, বাবা খাও। 걸음마를 시작할 때부터 아비르는 아빠의 사진을 갖고 놀았다고 하네요. বাবা বাবা খাও, বাবা খাও। 이번엔 또 무슨 놀이를 하려고 자기 몸보다 더 큰 탁자를 끌고 오는 걸까요? গাড়ি বের করে দিন। 빨간 차에 아빠 사진을 떡하니 올리고 아빠랑 드라이브라도 하고 싶은 거야? 아빠 품에 안겨보는 게 소원이라고 말하는 5살 아이. 아비르에게 아빠는 사진 속 모습처럼 멀고 아련한 존재일 테죠. 아들 파이 দিতে 아빠를 실은 차가 도착한 곳은 할아버지 방이네요. আরে বাবা দিয়েছি। বাবা। 할아버지도 자신처럼 아빠를 그리워한다는 사실을 눈치챈 모양입니다.
আমার ছোট পোতা ওই যে থুয়ে চলে গেছে, ওকে দেখেনি, পেটে থুয়ে চলে গেছে। 5 বছর হয়ে গেল। আব্বা আব্বাকে ডাকে, তার মনে খুব দুঃখ আসে, কাঁদল বাড়িয়ে যায়। ওরা আসে না, দেখতে পায় না, ওরা ছটপট করছে। আর মা ছটপট করছে, ছেলে পিলা সব ছটপট করে, দুটা বেটা। আরে মনে খুব ব্যথা পাইছে, দুঃখ পাইছে। এখন 한편 아비르가 그토록 그리워하는 아빠는 알람 소리에 겨우 눈을 뜹니다. 남들이 퇴근을 할 시간에 출근을 준비하는 아빠. 저녁 식사 시간은 동료들이 모두 함께 모이는 유일한 시간이죠. 오늘 누가 요리했어요? 바벨이요? 와 진짜 잘했어요. 맛있어요. 서둘러 식사를 마치고 숙소로 돌아온 아빠는 한국어 공부에 열심인데요. 피카시 어떻게 지났어요? 아빠는 한국어 능력 시험에 다시 도전해 비자를 한 등급 더 올려볼 생각입니다. 한번 배워보세요. 아주 재미있어요. 이손 받고 싶으면 한국에 또 계속 일할 거예요. 다음에 한국에 살고 싶어요. 이런 거. 또 와이프도 가져요. 한국에 살고 싶어요. 아, 8시. 영업 드라마 봐야 돼요. 한국어를 배우기 위해 보기 시작한 드라마. 지금은 한국 드라마의 열혈 팬이 된 아빠. 하지만 한국 드라마의 열혈 팬은 아빠만이 아니죠. 안녕하세요. 주말 저녁 TV 앞에 나란히 모여 앉아 드라마 속 대사 하나에 촉각을 곤두세울 만큼 푹 빠져 있습니다. 진짜. 어머나, 모두들 한국 드라마의 매력에서 헤어나오질 못하는군요. 진짜 재밌어요. 정수인. 정소민. 네, 많이 이뻐요. 한편 방글라데시에서는 과외를 마친 엄마가 집으로 향합니다. 아이고 저런 지친 기색이 역력하네요. আসসালামু মহিন কই মহিন মাহমুদ এই মাহমুদ শুনেন দিকে তাড়াতাড়ি এসো। এই তুমি মোবাইল নিয়ে কি করছো? এই তোমার না রেজাল্ট দিচ্ছে, তুমি মোবাইল লেখা কোথাও রেজাল্ট দিয়েছে না? রেজাল্টটা কি হয়েছে বলো? আমার কেনে কি হয়েছে? অঙ্ক তো কত পেয়েছো বলো? অঙ্ক তো কত পেয়েছো? 0 পেয়েছি। আবার 0 পেয়েছি বলতে একটু লজ্জা লাগছে না? হাসি কেন বাসছে? হাসি কেন আসছে? কেন হাসি আসছে মুখে? মাহমুদ ফ্যানের সাথে ঝুলবা, পা উপরে করে। দিন রাত সব সময় ভিডিও হয়। আল্লাহ দিস সুবহানাল্লাহ। মাহমুদ মাহমুদ রে। 한바탕 혼이 난 모이율이 엄마를 피해 주랭랑을 쳐버립니다. বাচ্চারে আমি সব বাচ্চারে শিখে আসছি, আমার নিজেরটারে যদি শিখাতে না পারি এর চেয়ে লজ্জার কি হতে পারে? আমার মানুষের বেঁচে থেকেও লাভ নেই। ঠিক মতো কথা শোনাইতে পারি না, পড়াইতে পারি না, তাহলে কি আর ভালো লাগে? কি যে যন্ত্রণা আল্লাহ। 도망쳐 나온 모이율의 마음도 편치는 않습니다. সকালবেলায় পেপার দিতে হয়, তারপরে এসে ক্রিকেট খেলতে হয়। তো কখন লেখাপড়া কখন করবো, তাই লেখাপড়া করতে ভালো লাগে না। 아빠가 있었다면 이런 일은 없었을 텐데. 유난히도 아빠가 간절히 그리워지는 날입니다. আব্বা খিদে ভাত খেয়েছো? গরুর গোস্ত দেয়া। তুমি কি দেখাইছো? আমি মাংস দিয়ে
ইয়ার মাংস দে গরু গরুর মাংস আমিও তো গরুর মাংস দেখাইছি বলো যে আম্মু দেখো যে ভাইয়া পড়া করে না তো আব্বুকে জানো অঙ্কে তো 10 এ 10 মানে 0 তাই অঙ্ক এত খারাপ করছো কেন অঙ্ক মাস্টার কাছে পড়তে যায় না আমার কাছে পড়তে বসে নাই খারাপ রেজাল্ট করছে খালি অঙ্কতে না অন্যগুলো তো অন্যগুলোতে ভালো আছে অঙ্কতে খুবই খারাপ তো অঙ্কটা এখন সামনে থাকলে ভালো করে করাতে হবে অঙ্কটা এই মাহমুদ তোমার আব্বু ডাকছে তো পরীক্ষার রেজাল্ট খারাপ হয়েছে কেন জাহাঙ্গা ভর্তি ফেব্রুয়ারি মাসে তো ভর্তি হইনো তো ভর্তি তখন প্রথম অধ্যায় করেছিল তো প্রথম অধ্যায় শেষ হয়ে গেছিল তাহলে এবার বুঝতে পারছো কাজ করার ঠেলাটা কি কাজ লেখাপড়া না করলে এভাবে কাজ করতে হবে রোদ্রে বেড়াতে হবে বৃষ্টিতে ভিজতে হবে পেপার বেচে বেড়াতে হবে তো এটা ভালো না লেখাপড়া করা ভালো লেখাপড়া করা ভালো কিভাবে লেখাপড়া করতে হবে ভালো করে ওয়ালাইকুম সালাম ঠিক আছে ভালো থাকো আদুলাতে মা হুন্না ইউমিয়ন দাও মে ঝাল খং বানে हो सारंगे मारे देओ जे झाल खंग बे हो दाव में खंग बे मियन इराने हो खंग बे मियन फियाने 일 받아요 खंग बाने मियन 힘들어 일 받아요 이런 거 말했어요. 마음이 복잡하지만 다시 또 일을 해야 할 시간입니다. 오늘도 아빠의 하루 일과는 밤 9시부터 시작됩니다. 돈을 더 많이 벌 수 있다면, 하루빨리 가족들과 함께 살 수 있다면 아빠는 힘들지 않습니다. 방글라데시의 아침이 밝았습니다. 신문을 팔기 위해 일찌감치 나온 모이율. 경력 많은 형의 능숙한 손놀림에 시선을 뺏기는데요. ভাইয়া তুমি দিনে কতটি পেপার লেখো আমি তোমার মতন কখন ভাইয়া আমাদের শিখা দিয়ে আমি যেন ব্যস্ত বাড়ি বেশি করে পেপার নেই করবা তখন শিখবা তুমি আর আমার মতন 더 많이 팔고 싶은 욕심에 평소보다 더 많은 양을 실어보는데 과연 오늘은 얼마나 팔 수 있을지 벌써부터 기대가 되는데요. 자, 그럼 첫 집부터 시작해 볼까요? কতদিন গেছি পেপার দিয়ে বেড়াবে না খালি বারবার পেপার নিয়ে আসো কাকা বলেছি তো দিতে কাবার বলে হয়েছে তো কি আছে পেপার লাগবে না পেপার নিয়ে যাও লেন একটা পেপার না না লাগবে না পেপার পেপার নিয়ে যাও যাও পেপার নিয়ে যাও সারাদিন পেপার নিয়ে পেপার দিতে না করছে পেপার কম বেচলে তো আমার পকেট খরচ হবে না 다른 집도 있으니까 기죽지 말고. 아이고 저런 발 빠른 녀석이 먼저 팔고 갔나 보네. পেপার নিবেন পেপার 어허 오늘따라 운도 따라주지 않는데요. পেপার নিবেন 그렇지 모이율의 필살기 장소 버스 정류장으로 향해 봅니다. 그런데 이를 어쩌나 아직 개시도 못했는데. পেপার নিবেন পেপার হ্যাঁ এমনি ভালো বিক্রি হয় আজকে শুক্রবার তারপরে বিক্রি হচ্ছে না 안 되겠다 모이율 빨리 다른 마을로 가보자. পাংচারে হলো 어머 이게 뭐야? 엎친 데 덮친다더니 팔아야 할 신문이 태산인데 어쩌니? মনে হয় কিছু ঢুকছে 그렇게 아끼던 자전거까지 고장나고 생각할수록 서러움이 복받치는 모양입니다. এটা আব্বা কিনে ছেলে আমার নষ্ট হয়েছে কষ্ট লাগছে। 차
참고 참았던 눈물이 터져 나옵니다. 신문은 한 장도 팔지도 못하고 귀한 자전거만 고장나 버렸으니. 모이율, 그렇다고 자전거에다 화풀이를 하면 어떡하니. 일요일 오전. 밤을 꼬박 샌 아빠는 외출을 합니다. 지금 노동센터에 한국말을 공부하러 가요. 잠을 반납하고 한국어를 배우는 아빠. 외국인 센터에서 운영하는 한국어 교실에는 국적도 문화도 다른 외국인들이 함께 모여 한국어를 배우고 있습니다. 재미있었어요. 매진 비자를 한 등급 더 올리기 위해 아빠는 벌써 6개월째 잠을 반납하며 한국어를 배우고 있다네요. 항상 주중에는 근무를 하고 그리고 또 주말에는 이렇게 야간 작업까지 하면서도 늦지 않고 이렇게 매번 이렇게 즐겁게 생활하고 열심히 공부하고 있습니다. 수업이 끝나고 아빠는 동료들과 영화관을 찾았는데요. 어떤 거 재밌어요? 이거 한국어 공부를 위해 보기 시작한 한국 드라마와 영화는 이제 아빠의 유일한 취미 생활이 되었죠. 오늘도 역시 한국 영화를 선택했네요. 한숨도 못 자고 공부에 영화까지. 압둘라 씨 정말 철인이네요. 방글라데시의 일요일 오후. 가족들은 뭘 하고 있을까요? 둘째 아비르가 엄마의 휴대전화를 손에서 놓질 않는데요. 아빠 그비 못도. 아빠 그비 못도. 에이구 녀석. 뚱뚱해도 아빠가 세상에서 제일 멋지지? 태어나서 한 번도 아빠를 만나지 못한 아비르. আবির তুমি কি করছো? কাজ করছি। কিসের কাজ করছো? মেশিনের। মেশিন। এখানে কই মেশিন? কোরিয়ার মেশিনে। এটা আব্বার বাড়ি পুড়িয়েছে। আব্বা। 아비르는 아빠의 모든 것이 궁금하기만 합니다. 4년 2개월 동안 아빠와 남편 그리고 아들을 보지 못한 가족들에게 제작진은 아빠의 영상을 준비했는데요. 아빠! 아무리 힘들어도 늘 밝게 웃던 아들. 그런 아들의 지친 모습을 보자 가슴이 저려오는 부모님. 모이율도 아빠의 힘든 모습에 코끝이 찡해집니다. খাওয়া দাওয়া ঠিক মতো করছো কি? হ্যাঁ ঠিক মতো খাওয়া দাওয়া করছি। শরীরের অবস্থা এখন কেমন? আছে ভালোই আছে। ওষুধ খাচ্ছ? হ্যাঁ এখন ভালোই আছি। ওষুধ খাচ্ছি চলছে ভালোই আছে। আব্বা কি এখন ওই পেপারের ওখানে যায়? যায় এখন। বেশি কষ্ট হলে যাওয়ার দরকার নাই। তুমি এখন চিন্তা করো না। আর আল্লাহর কাছে আমার জন্য দোয়া করো। আমি যেন সহি সালামতে তোমার মাঝে আবার ফিরে আসতে পারি। 아내 포지아는 남편의 모습을 보자 안쓰러움과 그리움이 한꺼번에 밀려옵니다. ছেলে পিলে কর্ম করে আনবে, আমরা খাবো, এই জন্য পাঠালছি। তোর ছেলে পিলে মেয়ে ছেলে নিয়ে খাইবে, তোর লেগে পাঠালছি। এখন করতে তো পারছি না কিছু তো অর্থ নাই, আমরা যে দিয়ে ছেলে পিলেকে শান্তি দিয়ে থাকবো, কর্ম করে না লিয়াল খাইতে পারছি না, এই জন্য পাঠালছি। তাদের কোরিয়া যাবে টিকিট চলে এসেছে। আব্বার কাছে যাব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 । 한국 가면은 모유율이 다 이제 물어봐서 사람 찾아야 돼. 아저씨가 안 도와줘. 이걸 받아. কোথায়? এখানে এখানে ভাষা শিখতে যাব। মা এলাকাতে কে আছে যে হাতে কোরিয়ান ভাষা শিখে পারবে? আমার শাহিন কাকু আছে, কোরিয়া থেকে এসে আছে। আর কাছে যাও, যাবা? চলো আমি রেখে আসছি।
샤인 삼촌은 지난해 한국에서 돌아왔다고 하는데요. মাসুদ মামা আমরা তো কোরিয়া যাব তার জন্য আমাকে আমার আব্বার সাথে দেখা করতে যাব তার জন্য আমি কোরিয়ার ভাষা শিখতে এসেছি আমাকে ভাষা শিখিয়ে দেবেন 안녕하세요 বলতে হবে প্রথমে কি বলতে হবে 안녕 하시오 আবার বলো 안녕하세요 굿 녀석 그건 안 따라해도 되는데. 기용기도 뭐라 기영기도 양주시 양주시 가고 싶어요 기영기도 양주시 가고 싶어요 양주시 가고 싶어요 인기 가슴포스리. 아빠 사랑해요 아빠 사랑해요 아빠 사랑해요. গুড ওইখানে তোমার আমরা যেমন খুব অনুনয় বিনয় করে কোনো কিছু জিজ্ঞেস করি এটা একটু শিখিয়ে দেন তো ওইখানেও তোমার কোনো কিছু শিখাতে গেলে যে বাড়িও এভাবে বলা লাগবে হ্যাঁ আবার বলো এভাবে 제발이요 제발이요. আবার 제발이요. 어떻게 아빠 찾으러 갈 수 있겠어? হ্যাঁ গিয়ে আমি বাবারে খুঁজে বের করতে পারবো 드디어 한국으로 떠나는 날. 모유울의 집에 누군가 찾아오는데요. ওয়ালাইকুম আসসালাম ভালো আছেন আচ্ছা আলহামদুলিল্লাহ তুমি তো কোরিয়া যাবা তো আমার পোলারে তুমি একটু কষ্ট হলে এটা পৌঁছে দিও অবশ্যই খালাম্মা দোয়া রাখেন যে ভালো হয়ে যেতে পারি আর অবশ্যই নিয়ে যাবে না কেন এটা আবার কি এমন সামান্য ব্যাপার আমার ছেলের কাছে তুমি একটু পৌঁছে দিও ইয়ে খালাম্মা তার জন্য আপনি বড় মানুষ রিকোয়েস্ট করবেন অবশ্যই পৌঁছে দেবে দেবে না কেন দোয়া করেন আমাদের জন্য যেন আমরা ভালোভাবে যেতে পারি আমানিল্লাহ আমি দোয়া রাখবো হ্যাঁ তো দোয়া করেন খালাম্মা 이분도 2년 전 아들을 한국에 보냈다고 합니다. 아들에게 전해줄 선물을 정성스레 준비했다고 하네요. আমি তো এই প্রথম কোরিয়া যাচ্ছি নিজে কীভাবে যাবো না সেটাই তো নার্ভাস ফিল করছি মানে ভয় ভয় কাজ করছে বেশি তো আমি পারবো কি পারবো না সেটা তো জানি না কিন্তু বড় খালাম্মা যেহেতু রিকোয়েস্ট করে বলে গেল তার না করতে পারছি না 한국어 공부를 제대로 해야겠는데요. 양주시 가고 싶어요 안녕하세요 안녕하세요 제발이요 제발이요 수학은 열심히 안 하는데 한국어 공부는 열심히 하네? হ্যাঁ আমি যেতে পারবো আব্বার কাছে আব্বাকে খুঁজে বের করতে পারবো 떠나기 전 아빠에게 줄 선물이며 옷가지를 꼼꼼히 정리하는데요. খাতা কিনে রাখলে তুমি পড়তে পারবে এখান থেকে 마지막으로 부탁받은 선물까지 챙겨 넣으면 아빠가 있는 한국으로 갈 준비가 끝이 납니다. 남은 가족들을 두고 떠나야 하는 미안함에 엄마의 작별 인사는 길어집니다. 잘라 자지 여기 가고 코리아 자지 잘 다녀오겠다는 인사를 뒤로 하고 형제는 아빠가 있는 한국으로 향합니다. 드디어 한국에 도착한 형제. 아빠를 만나기 위한 도전이 시작되는데요. 왕길동 가고 싶어요 제발이요 모르겠는데? 저도 주소 잘 모르는데 이게. 아빠를 찾아가는 여정은 험난하기만 하고 화려한 장난감 앞에 둘째 아비르도 의젓한 형 모이율도 무너져버리고 마는데 설상가상 이를 어쩐 후 둘째 울음보까지 터졌습니다. 우여곡절 끝에 도착한 아빠의 공장. 아빠 이름은 압둘라입니다. 아블라가 지금 여기 없어요. 아빠를 만나기 위해 전력 질주. 과연 형제에게는 무슨 일이 생긴 걸까요? 한국행 비행기에 오른 지 28시간. 그런데 형제의 모습은 보이지 않는데요. 홍콩 공항을 경유하는 비행기가 무려 5시간이나 연착이 되면서 형제는 밤 9시가 다 돼서야 한국에 도착합니다. 이틀 만에 도착한 한국. 아이들은 물론 엄마도 지친 표정이 역력하네요. অনেক কষ্ট করে এসেছি এখানে লাগতে বলতে মানে একদিকে যেমন ভালো লাগছে আর একদিকে কষ্ট লাগছে
많이 지쳐 보이는 가족들을 위해 제작진은 하룻밤 푹 쉴 수 있도록 제안하는데요. 아빠 찾으러 가볼까요? কষ্ট যখন করতে পেরেছি তখন একটা দিনের জন্য সমস্যা হবে না কষ্ট করে থাকো আমরা যদি সহায়তা করি তাহলে পরশুদিন থেকে আমরা 가족들은 공항 근처 숙소로 이동을 합니다. 숙소를 찾자마자 가족들은 지친 몸을 누이는데요. 얼마나 피곤했을까. রেখে দেবো ঠান্ডা লাগছে আব্বু আজকে তো মানে প্লেনে অনেক কষ্ট করে আসছে কালকে থেকে আমরা মাইক্রোতে আছি না তাতে ঘুমিয়ে পড়ো সকালে উঠে আমরা ফ্রেশ হবো তোমার বাবারে খুঁজতে যাব আর কি করবা চুমা দিবা কতগুলা দিবা মেলাটি অনেক 1000 우리 বাবা 1000 তুমি গুনতে পারো? 모이율은 벌써 골아떨어졌네요. 아비르도 얼른 자고 내일 아빠 만나야지. 그 시각 아빠는 쏟아지는 졸음을 참아가며 야간 작업에 한창인데요. 밤 9시부터 아침 9시까지 꼬박 12시간 동안 자동차의 오일 필터를 만드는 아빠. 벌써 6개월째 야간 근무만 자청하고 있습니다. 달콤한 휴식 시간이 찾아오면 아빠가 동료들과 잊지 않고 하는 일이 있다고 하는데요. 뭘 하려는 걸까요? 어머, 한국 드라마네요. 짬이 날 때마다 한국 드라마와 영화를 찾아보는 아빠. 얼른 사과하세요. 얼른 사과하세요. 여보. 뭐요? 무슨 일 있어요? 아빠는 이렇게 한국어를 익혔다네요. 한국 드라마 배우면 말도 잘 돌아가요. 돌아가면 이모들이 지금 어떤 거 말했어요? 지금 다 알아요. 해야지 빨리. 밤새 아빠가 만드는 오일 필터의 개수는 9,000여 개. 밤낮이 바뀐 고단한 작업이지만 아빠의 공장 안은 늘 활기가 넘칩니다. 동이 터오르면 아빠의 고단한 하루도 끝이 나는데요. 이제 얼마 후면 단잠에 빠져있는 아빠에게 깜짝 놀랄 일이 생기겠죠? 그 시각 지난밤 여독을 풀고 나온 형제가 걸음을 재촉하는데요. 어떻게 오늘 아빠 만날 수 있겠어? হ্যাঁ আল্লাহ দেখালে দেখা করতে পারবো 자, 그럼 형제가 찾아갈 여정을 살펴볼까요? 지하철을 타고 아빠의 공장이 있는 양주로 가야 하지만 오늘 형제의 여정은 좀 다릅니다. 인천에 있는 알리 아저씨의 공장을 먼저 찾아가 가족들이 부탁한 선물을 전해주고 다시 아빠의 공장으로 향할 예정이죠. 형제의 여정이 바뀐 이유는 한국으로 오기 전에 특별한 부탁을 받았기 때문이죠. 한국에서 홀로 돈을 버는 아빠의 짐을 덜어주기 위해 모이율은 매일 아침 신문을 배달하고 있는데요. 그런 모이율이 한국에 간다는 소식에 동네 할머니 한 분이 모이율을 찾았습니다. তোমরা কোরিয়া যাবা? হ্যাঁ। আমার ছেলের জন্য একটা উপহার দেব। তোমরা নিয়ে যাবা? হ্যাঁ নিয়ে যাবো তুমি উনি উপহার দিলে ওটা দিতে পারবা? তারপরে আমি কোরিয়ান ভাষা শিখে যাব অতটা কষ্ট হবে না 모이율과 같은 동네에 살고 있는 할머니네는 하나뿐인 아들을 한국으로 보냈는데요. 벌써 1년 반째 아들 얼굴을 못 봤다네요. এটা আমার ছেলে সারাদিন কাজ করে আসবে সে রাত্রে এটা বালিশের উপর দিয়ে ঘুমাবে কষ্ট করে কাজ করে আসবে সে রাত্রে ঘুমাবে এটা দিয়ে বালিশের উপর দিয়ে 추위를 잘 타는 아들을 위해 한 땀 한 땀 손수 담요를 만들었습니다. 아들이 한국으로 떠난 뒤 식구도 늘었습니다. এটা আমার বৌমা এটা আমার নাতনি এটা আমার নাতনি এটা আবার ছোট মেয়ে এই মেয়েকেও আমার ছেলে দেখেনি ওই যে বাচ্চাকে পেটে রেখে যে চলে গেছে আর আসেনি ওই জন্য দেখেনি ফুজি ফুজি তুমি তো কোরিয়া যাবা তো আমার পোলারে তুমি একটু কষ্ট হলে এটা পৌঁছে দিও অবশ্যই খেলা আমার দোয়া রাখেন যে ভালো হয়ে যেতে পারি আর অবশ্যই নিয়ে যাবে না কেন এটা আবার কি এমন সামান্য ব্যাপার আমার ছেলের কাছে তুমি একটু পৌঁছে দিও ইয়ে খেলাম তার জন্য আপনি বড় মানুষ রিকোয়েস্ট করবেন অবশ্যই পৌঁছে দেবেন দেবো না কেন দোয়া করেন আমাদের জন্য যেন আমরা ভালোভাবে যেতে পারি আমার আমি দোয়া রাখবো হ্যাঁ তো দোয়া করেন খেলাম আর কোনো কিছু ভুল ভ্রান্তি থাকলে ক্ষমা করবেন
자, 그럼 알리 아저씨의 공장부터 찾아 나서 볼까요? 왕길당 가고 싶어요. 왕길당 가고 싶어요. 모이율의 어깨가 무겁습니다. 안녕하세요. 왕길당 가고 싶어요? 네? 왕길당 가고 싶어요? 왕길동이면 쭉 가서 지하철을 타고요. 검암역 있거든요. 검암역. 검암역에서 내리면 돼요. 감사합니다. 오, 제법인데요? 그래도 잘 물어보네. 가라라게. 그런데 요 녀석 아비르가 문제입니다. 엄마 품에 안겨 도통 떨어질 줄을 모르네요. ভালো লাগবে হেঁটে চলো জোরে জোরে হাঁটলে আমাদের গরম লাগবে আমরা দৌড়াইলে গরম লাগে না বলো আম্মু দৌড় দিছি গরম লাগছে আমারই চলো 그래, 좀 걸어보자. 갈 길이 먼데 언제까지 안겨갈 순 없잖니. 아이고, 이 녀석아, 엄마 힘들어요. 혼자 좀 걷지. 결국 둘째 아비르를 다시 안고 걷는 엄마. 힘들어요. 애 이렇게 들고 다니려면. বাচ্চা তো কোলে মার কোলে উঠবে এটাই স্বাভাবিক কিন্তু বাচ্চা নিয়ে হাঁটতে একটু কষ্ট হয় ও বাইরে বেরোলে সাধারণত হাঁটে কম 오, 용케도 한 번에 지하철역을 찾아내는 모이율. 안녕하세요. 왕길동 가고 싶어요. 내말이요. 어디 가고 싶어요? 왕길동 가고 싶어요. 가는 길을 찾아주려는 친절한 아가씨에게 모이율이 쐐기를 박습니다. 이제 와요. 네, 찾아볼게요. 과연 모이율의 애교가 효과를 발휘할까요? First station, then take off. 그다음에 bus number 1. Okay? 감사합니다. 네. 근데 여기 왜 왔어요? 여기는 왜 왔어요? 왜? 바바가 커져주는. 바바? 아빠 찾으러 왔어요? 꼭 만나길 바랄게요. 잘 찾아가세요. 감사합니다. 자, 이제 가는 방법도 알았겠다. 지하철 승차권부터 끊어야겠죠? 안내원의 도움으로 지하철 티켓을 받아들긴 했는데 원하시는 서비스를 선택하십시오. 도대체가 어디로 어떻게 가야 할지 도통 감이 안 오는 모양입니다. ওটা হেল্প নিতে হবে 이거 지하철을 눈앞에 두고 난관에 부딪히는데요. 오, 그래. 저기 저 사람처럼 카드를 찍고 통과하면 된다니까. টাচ স্ক্রিনের মতো ওই স্ক্রিনে যেভাবে মোবাইলের স্ক্রিনে করো হয়ে যায় 잘했어요. 그렇죠. 헷갈린다 싶을 때는 다른 사람들이 하는 걸 잘 봤다가 따라하는 것도 방법이죠. 난 ধরলে পড়ে যাবো 때마침 도착한 지하철에 무사히 탑승. বাড়ি এখানে না স্টেশনে আমাদের চলে স্টেশনে আমাদের ওখানে ট্রেনের স্টেশনে না এরকম জায়গা জায়গায় স্টেশন 그런데 어째 모율의 표정이 어둡네요. 세상 시름을 혼자 다 짊어진 표정을 하고 있어요. 왜 걱정돼? আমি আব্বাকে কিভাবে দেখবো তার জন্য চিন্তা লাগছে 하지만 그것도 잠시 창밖으로 펼쳐진 바다 풍경에 호기심이 발동합니다. সমুদ্রে কিছুই নাই আমার ছোট সমুদ্রে কেন ঢেউ নাই এই সমুদ্রে কেন ঢেউ নাই 바다를 사진으로만 봤던 모이율. এটা অনেক ছোট সমুদ্র বড় সমুদ্র যেগুলো সেগুলোতে মানে সমুদ্র সৈকত যেটা বিচ এটা হয় 아주 그냥 눈을 떼지 못합니다. 이번 역은 검암역입니다. 안내 방송에 귀를 쫑긋 세운 모이율. 내릴 때를 알아챈 것 같죠? 왼쪽입니다. This stop is 검암. You may exit on the left. 내리지와 기다리가야 돼.
자, 그럼 이제 다시 알리 아저씨의 공장을 찾아 나서 볼까요? 아이고, 녀석도 아침 먹은 지 2시간도 안 됐구만. 또 배가 고파? 메뉴 정해주시면 번호만 여기다 적으시면 돼요. 그래, 금강산도 식후경이라고 했는데 이왕 먹을 거 아주 맛난 걸로 잘 한번 골라보자. 한국어 잘 쓰네요. 형제가 선택한 메뉴는 해물볶음밥. 입맛에 맞아야 될 텐데요. 어때, 모이율? 먹을만 하니? বাংলাদেশের খাবার ভালো কিন্তু 아비르는 한국 음식이 꽤나 입맛에 맞는 모양인데요. 아이고, 잘 먹네. 맛있어요? 엄마의 메뉴 선택이 탁월했는데요. 그때 빨간 김치를 건네는 엄마. 아비르한테 아직 매울 텐데요. 거 봐요. 녀석 그래도 잘 먹네. 매워요. 모이율도 조심스럽게 한 조각 집어 맛을 보는데요. 그렇게 맵니? 다시는 김치 먹는다는 소리 안 하겠다. 아이들이 든든히 배를 채우고 있을 무렵 아빠는 아직도 깨어 있는데요. 몇 시간째 영화 예고편에 시선 고정. 정수면 많이 이뻐요. 진짜 재밌어요. 저 이거 보려고 얼천했어요. 그럼 하루 빠지는 거예요? 예. 에이, 설마 그걸 오늘 보겠다는 건 아니죠? 알리 아저씨의 공장으로 향하는 모이율. 그런데 왜 이렇게 사람들이 없죠? 보다 못해 근처 정비소로 들어가 봅니다. 안녕하세요. 왕길동 가고 싶어요. 왕길동이라는 왕길동? 제발요. 제발요. 이거 너무 자주 쓰는 거 아니니? 검암 사거리거든요. 검암 사거리니까 그 위쪽 꼭 정류장이 있어요. 금방 찾아가실 거예요. 감사합니다. 잘 찾아가세요. 뭐 어찌됐든 길을 찾는 데는 성공하는데 아이고, 이 꽃샘추위가 형제의 발길을 잡네요. 평균 기온 30도를 웃도는 방글라데시에 비하면 한국의 봄 날씨가 추울 수도 있겠네요. 왕길동 가고 싶어요. 오케이. 타. 그래, 얼른 타자. 버스 안은 좀 더 따뜻할 거야. খুঁজে পেলে কি করবে? দুটা গুতা দেব। ঠান্ডার জন্য আমাদেরকে তো বলেনি যে কোনো কিছু আনতে, জাম্পার বা জ্যাকেট, তার জন্য। 상상만으로도 즐거운 가족들. 저리도 좋을까요? 왕길동 동진시멘트입니다. 내리세요. 내내 둘째를 안고 걷던 엄마는 점점 힘에 부치는 모양인데요. 목을 축이며 잠시 숨을 돌립니다. 선물이 든 가방까지 짊어진 모이율도 많이 지쳐 보이는데요. 선물 전달해주기 힘들지 않아요? পুরস্কার দেওয়া হয়ে গেলে তারপরে তাড়াতাড়ি চলে যাবো আর বাবার সাথে দেখা করতে পারবো তাড়াতাড়ি. 나들 아니 있어요. 만나고 싶어요.
나들 알리 있어요. 만나고 싶어요. 안녕하세요. 안녕하세요. 어디에서 오셨어요? 나들 알리 있어요. 만나고 싶어요. 알리? 알리? 알리 만나러 왔어요? 드디어 알리 아저씨를 만났습니다. ভালো আছেন? আপনার খোঁজে খোঁজে তো পড়ে গেলাম। আচ্ছা কখন এসছেন? অনেক বড় হয়ে গেছে। কোন ক্লাসে তুমি এবার? ক্লাস 6-এ। ক্লাস 6-এ? 고향 사람을 만나자 반가움에 감정이 복받치는 엄마. 챙겨온 할머니의 소중한 선물을 꺼내놓습니다. কিছু আপনি মনে করেন না, বাসায় হয়তো আমি খুঁজে পেলে দিয়ে পাঠিয়ে দেবো। এটা কারো দিতে বলেছে? নামাজ পড়ার জন্য দিতে। আরে না, আপনি বুঝেন না, এটা আমাদের কাঁথা আমার মা দিয়েছে। কারে দিতে বলেছে এটা আমি জানি। ঠিক আছে। 어머니가 아들에게 꼭 맞는 색깔로 준비했네요. 이거 엄마가 보내줬어요. 이거 너무 이뻐요. 제가 엄마가 또 보고 싶어요. 또 1년부터 안 보았어요. 아직도 이거 너무너무 보고 싶어요. 알리 씨 이거 고향에서 또 다른 선물 왔어요. 방글라데시를 떠나오기 전 제작진은 알리의 가족들이 보낸 영상 편지를 담아왔습니다. আরে তুমি ভালো থাকো, তুমি কোনো চিন্তা করবে না, আমি ভালো আছি, তুমি ভালো থাকো, তুমি ভালোভাবে খাওয়া দাওয়া করো, ভালোভাবে কাজ করো, তোমার মেয়েরাকে নিয়ে আমার বৌমাকে নিয়ে আমি খুব ভালো আছি। এটা তোমার ছোট মেয়ে, একে তো তুমি পেটে রেখে গেছো, দেখো নি, এই যে দেখো অনেক বড় হয়ে গেছে, 1.5 বছরের হয়ে গেছে। তুমি নাই, এখন আমি ওকে মানুষ করছি। 엄마 뱃속에 있던 아이는 어느새 아장아장 걷기 시작했는데요. 가족들에게서 시선을 떼지 못하는 알리. 어느새 눈가가 촉촉해집니다. 선물을 배달한 모이율도 덩달아 숙연해지는데요. মনের তো অবস্থা খুব খারাপ, মানসিক অবস্থা বুঝতেই পারছে কি একটা অবস্থার মধ্যে আছি। এখন এখানে আসছি কাজকাম করে পরিবারকে ভালোভাবে রাখার জন্য, পয়সা অর্জন করে সুখে শান্তিতে থাকার জন্য। 먼 길 돌아 선물을 전해준 모이율이 고맙기만 한 아저씨. 힘들게 선물을 배달한 보람이 있네요. এইখান থেকে বাসে উঠতে হবে, এখান থেকে যে এখানে বাস পাওয়া যায়, বাসে ওঠার পরে এখান থেকে বনজং সাগরী, আমার তো ধারণা অতটা নাই, তবে 1-1.5 ঘন্টা তো বটে। 자, 그럼 다시 출발해 볼까요? ভালো থাকবেন। ঠিক আছে। আসসালামু আলাইকুম। আচ্ছা, যান তাহলে। 이제부턴 진짜 아빠를 만나러 갑니다. 잠시 후 산 넘고 물 건너 양주로 도착한 가족들. 그러나 아빠는 외출 준비를 하는데요. 서둘러 도착한 공장. 아빠 이름은 압둘라입니다. 저 압둘라가 지금 여기 없어요. 청천벽력 같은 소식이 기다리고 아빠를 만나기 위한 형제의 고군분투. 과연 아빠를 만날 수 있을까요? আব্বুকে কতগুলো চুমা দিবা? চুমা কিভাবে দেয়? কোন কোন গালে দেয়, কোন জায়গায় দেয়? পুরাটা দেয়? গুটাটা দিয়ে দেয়? 인천에서 양주까지 거리는 비록 멀지만 가는 방법은 그리 어렵지 않습니다. 요걸 타고 종점인 서울역까지 가서 양주로 갈아타면 되는 거죠. 하지만 모이율은 전광판에서 시선을 놓지 못하는데요. 자, 드디어 서울역. 이제 양주로 가는 1호선으로 갈아타기만 하면 됩니다. 안녕하세요. 양주시 가고 싶어요. What? 양주시 가고 싶어요. No, I don't speak Korean. You speak Korean? You speak English? 아이고, 번지수를 잘못 짚었네요. 이번엔 제대로 한국 사람을 좀 찾아봅시다. 안녕하세요. 저
저런 다들 바쁘게 움직이는 환승역에서 길을 가르쳐줄 만한 사람을 찾기란 쉽지 않네요. 안녕하세요. 양주 가고 싶어요. 네, 여기 내려가면은 1호선이 있거든요. 내려가서 기다리고 있으면 양주 가는 겁니다. 감사합니다. 네. 아이고 드디어 성공했네요. 요 계단만 내려가면 되는데 말이죠. 운 좋게 미리 도착한 양주행 지하철에 몸을 실었습니다. Assalamualaikum. You are Indonesia? I'm from Bangladesh. 저는 방글라데시에서 왔습니다. 오케이. 지하철에서 만난 할아버지가 건넨 뜻밖의 선물. 와 좋겠다. 한국에 왔으니까 아프고 하나 줘서 오늘 내가 선물 받은 거니까 하나 준 거야. 형제들이 예쁘잖아. 형제가 딱 좋아할 만한 선물이네요. 맛이 어떤지 바로 확인 작업에 들어가는 아비르. মজা খুব স্বাদ আব্বু আর ভাইয়া আব্বু খাবে ভাইয়া খাবে কিন্তু আব্বুকে দেখো না তুমি খুঁজে পাও না। আমিও খাবো 아빠랑 나눠 먹으려고 아껴두는 거야? 아이고 기특해라. চকলেট দিয়ে বাচ্চা ছিল চকলেট দিয়ে বাচ্চাছে আমার আব্বাকে আমাদেরকে মনে রাখবে। আমাকে ভুলে গেলে তোমাকে ভুলবে না তুমি তার রক্ত বুঝেছো এটা মনে আছে কি 형제와 아빠와의 거리는 점점 더 가까워집니다. 그런데 평소 같으면 잠들어 있을 시간에 아빠는 어디를 가려는 걸까요? 오늘 정수문 보러 가요. 그래서 이쁘게 가야 돼요. 아이고 아버지 지금 정소민 보러 갈 때가 아니라니까요. 애들이 오고 있는데 이제 거의 다 왔는데. 어머나 진짜 가는 거예요? 안 이뻐요? 이를 어쩌나? 그 시각 가족들은 양주에 도착합니다. 아빠의 공장까지는 이제 버스 한 번이면 도착하는데요. 안녕하세요. 우거리 가고 싶어요. 네 마리요. 우거리요? 아빠 보고 싶어 구말리 그거 그 프로그램. 와 당첨됐구나 너네. 아이고 최고다 최고. 아이고야. 어디서 오셨어요? 저는 방글라데시에서 왔습니다. 아 아빠 보러 오셨어요? 아이고 착하네. 몇 살이야? 12 years. 아 아이고 먼 나라에서 아빠를 찾아온 형제가 기특한 할머니. 용돈에 물 사 먹고 해. 아이고 미안해라. 남편 찾아 아빠 찾아 오느라고 얼마나 수고가 많았어. 절로 가야 돼. 여기 끝머리 여기 앞으로 쭉 가면은 끝에 가면은 마을버스 있어. 그거 타면 우거리 아빠 공장에 가네. 감사합니다. 고마운 할머니 덕분에 길도 찾고 용돈도 받고 모이율 너 좋겠다. 모이율 언제 쓸 거야? আমার আব্বার সাথে দেখা হলে টাকা দিয়ে ভালো কোথাও বসে ভালো কিছু খাবো। 아빠와 함께 만난 걸 사 먹겠다고 말한 지 10분도 채 되지 않은 시간. এ আল্লাহ এখানটা পুরো আমাকে তো দেখবা হ্যাঁ দেখো ঢুকে 모이율에게 찾아온 유혹의 손길. 가게 안을 잔뜩 채운 인형들인데요. 사용 방법을 몰라 이리저리 뚫어져라 기계를 쳐다보던 모이율이 덥석 10,000원짜리 한 장을 기계 안에 넣습니다. 모이율, 너 괜히 돈만 버리는 거 아니니? 이게 보기에는 쉬워 보여도 뽑기가 상당히 힘들다니까. 우리율 저 돈 아빠랑 맛있는 건 사 먹는다며. এইগুলো দেখতে মজা লাগছে তাই এটা নিয়েছি। তুমি ভালো কিছু খাইবে
어머 뭐야? 뽑은 거야? 세상에 제주도 좋다. আমার এটা আব্বাকে পুরস্কার দেবো। রে বাবা হেব্বি হয়েছে খুব সুন্দর তুমি বের করেছো খুব সুন্দর করে বের করতে পেরেছি যে আমি যে পারি না কিভাবে বের করলা 설마 어머나 또 뽑은 거야? 어머 고참 신기하네. এটা আব্বুকে পুরস্কার দেবো। 만난 음식에서 인형으로 선물이 좀 바뀌기는 했지만 아빠가 뭔들 좋아하지 않겠어요. 인형에 한눈 파느라 시간을 많이 뺏겼으니 서둘러 아빠에게 가야겠죠. আব্বা আমাদেরকে দেখলে চমকে যাবে না? অবশ্যই চমকাবে আমরা তো জানি না যে তোমার আব্বার কাছে কি আমরা এসে দেখো তো 2 দিন দিকে ঘুরে বেড়াচ্ছি আমরা কি জানি যে কখন যাব আমরা চমকে যাব তোমার আব্বাও চমকে যাবে 부디 아빠가 멀지 않은 곳에 있어야 될 텐데요. 아빠의 공장을 눈앞에 두고 엄마의 표정이 어두워지는데요. 급기야 눈물까지 찍어내고 왜요 엄마? 왜 울어요? দেখা হলে তখন কি করবো জানি না কিন্তু খুব ভালো লাগছে ভালো লেগে মনে কান্না চলে আসছে আমার 저런 아빠를 만날 생각을 하니 벌써부터 설레고 기쁜 모양이네요. 아빠 이름은 압둘라입니다. 압둘라 아들. 이름이 뭐야? 제 이름은 মহিউল입니다. 모율? 반가워요. আমি আব্বার কাছে যেতে চাই আমার আব্বাকে দেখতে খুব মন হচ্ছে 압둘라 어디 있는지. 아빠가 근처에 있어야 할 텐데요. 양복을 입고 나간 아빠의 모습이 영 걸리네요. 압둘라 지금 어디 갔지? 일 끝나고 영화 보고 있어. 영화 보러 갔어? 네. 저 압둘라가 지금 여기 없어요. 기숙사 간 줄 알았는데 영화 보러 갔다는데요. অনেক কষ্ট বেশি লাগছে ভালো না বসবো 어머나 일을 어째요. 1분 1초라도 빨리 만나고 싶은데 말이죠. কোথায় আছে আমি আমার আব্বার সাথে দেখা করতে এসেছি এখন আমার আব্বার সাথে কিভাবে দেখা করবো 내가 데려다 줄게. 아빠 있는 데 차로 가. 모이율의 간절한 부탁에 공장 과장님이 형제를 아빠가 있는 곳까지 직접 태워다 주기로 합니다. 과연 영화가 시작하기 전 형제는 아빠를 만날 수 있을까요? 한편 아빠는 그 시각 영화관에 도착을 했습니다. 아, 역시나 배우 정소민 씨를 보러 왔구만요. 오늘 배우들 와요? 네, 오늘 무대 인사 있어요. 이따 영화 끝나고 배우들 오실 거예요. 예, 알겠습니다. 네. 진짜 기대돼요. 드디어 지하 주차장에 도착한 형제. 서둘러 가면 상영관으로 들어가는 아빠를 만날 수도 있겠네요. 방금 전까지 아빠가 서 있던 바로 그 장소인데요. 불러도 대답 없는 아빠. 아무래도 한 발 늦은 듯 싶네요. 아들이 온 줄도 모르고 영화에 푹 빠져 있는 아빠. 게다가 영화가 끝나면 주연 배우를 만날 생각에 즐겁기만 합니다. কেন দেখতে পারবে না আমার আব্বু তো আমাদের কথা শুনলে সিনে마 হল থেকে বেরিয়ে চলে আসবে 지금 아빠가 영화를 보고 있어요. 당장 아빠를 만날 수가 없어. আমরা তো অনেক কষ্ট করে এসেছি তার জন্য আমার আব্বাকে এমন একটা পুরস্কার দিতে চাই যেন আমার আব্বা চমকে যায় আমার বাবার সঙ্গে হঠাৎ করে আমার বাবার সঙ্গে মিলে সে চমকে যাবে 영화 끝고 나서 이제 잠깐 무대 인사 끝나고 시간 빌 때 괜찮을 것 같은데. 네. 그래요? 돼요. 모이율의 제안으로 아빠를 깜짝 놀라게 할 이벤트를 준비하는데요. 형제가 이 상자 안으로 들어가고 진행자가 사인을 주면 짠! 하고 등장을 하는 거죠. 마치 영화의 한 장면 같이 말이죠.
করলে আমার আবার সত্যি সত্যি ভয় পেয়ে যাবে। 영화가 끝나고 배우들의 무대 인사 시간. 아빠가 그토록 고대하고 기대하던 배우 정소민 씨를 볼 수 있겠네요. 어머나, 그런데 이를 어째요? 바쁜 일정 때문에 정소민 씨는 참석을 못했답니다. 여기가 정소민 있어요? 없는데? 그러면 여기 저희 아까 허가희 씨가 너무 열정적으로 왜 안 나와요? 감사합니다. 아빠 너무 실망하지 마세요. 지금 정소민 씨보다 아빠가 훨씬 더 보고 싶어하는 가족들이 아빠를 기다리고 있으니까요. 보러 오신 분들 자, 그럼 슬슬 아빠를 깜짝 놀라게 할 준비를 해볼까요? ভালো লাগছে। এখানে আছে মেলা চকলেট দেবে তোমার আব্বু 근데 ভাইয়া ঢুকছে তুমি দেখতে পাও না? 그래, 아비르 이따가 엄마랑 들어가자. 영화 속에서 이제부터 아빠를 감쪽같이 속여야 하는 상봉 프로젝트가 시작되는데요. 상품이 걸린 퀴즈 이벤트를 시작하고 정답을 맞추면 선물을 주는 걸로 아빠를 무대 앞으로 나오게 하면 되는 거죠. 정소민 씨가 지금 현재 인기리에 방영이 되고 있는 드라마에 출연을 하고 있습니다. 제목 하나, 둘, 셋. 드디어 아빠도 손을 들었습니다. 자, 그리고 외국분이 계세요. 외국분. 좀 나오세요. 자, 아하, 계획대로 착착 진행이 되고 있는데요. 지금 한국에 살고 있나요? 4년. 한국에서? 4년 사귀라고. 4년. 4년 동안 지금 한국에서 지금 생활을 하고 있답니다. 누가 그 가족들 중에서 제일 보고 싶어요? 나 노자도 아직 못 봤어요. 나 한국 오면 10일 나중에 나왔어요. 그럼 아직 못 봤어요. 이미 씨를 한쪽에 한국으로 넘어오셔가지고 그래가지고 아기를 못 봤대요. 둘째 아들이. 드라마의 제목은 무엇인가요? 아버지 이상해. 뭐 엄마가 이상해? 아버지 이상해. 아빠가 예, 이상해. 정답 맞나요? 네. 큰 박수 부탁드리겠습니다. 자, 하나만 더 물어볼게요. 선물 나주세요. 아빠를 위한 특별 선물이 조금씩 아빠 곁으로 다가옵니다. 최신 형 오토바이입니다. 오토바이 탈 줄 알아요? 예, 알아요. 알아요? 알아요. 한국 면허증 있어요? 있어요. 대단하다. 한국 면허증. 한편 출입문 밖, 먼 발치에서 아빠를 쳐다보는 엄마. 한국 면허증 갖고 있어. 이렇게 남편과 같은 공간에 있다는 사실만으로도 가슴 벅찬 모양입니다. 자, 선물 개봉을 하겠습니다. 원, 같이, 둘, 셋, 고! 머나먼 방글라데시에서 온 아빠의 선물. 세상 그 무엇과도 바꿀 수 없는 아빠의 소중한 보물이 지금 아빠의 품 안에 있습니다. 정수미 씨가 이제 오셨어요. 그래서 자, 정수미 씨 나오세요. 정수미 씨 나오세요. 엄마와 둘째 아비르도 아빠를 만나는데요. 아빠는 비로소 4년 4개월 만에 아비르를 품에 안습니다. 그동안 이 녀석이 얼마나 눈에 밟혔을까요? 한참을 안겨있던 아비르도 아빠의 얼굴을 천천히 살펴봅니다. 엄마에게도 아빠에게도 그리고 형제에게도 지난 4년의 이별은 참으로 견디기 힘든 시간이었습니다. 사람들의 축하와 응원의 박수를 받으며 네 식구만의 오붓한 시간을 갖는데요. किससे जब मैं बात से बासेस अब बड़े थे किससे बोले ना हाँ
필리핀에서 গেছিলেন চিনে নিয়েছো চিনে নিয়েছো আমি তো ভাবছিলাম যে যাবে না মনে হয় অন্য কারোর কাছে যায় না তো অন্য কারোর কাছে যায় না গাড়ি দেখনু আমার কোম্পানি গেছিলা হ্যাঁ গাড়ি দেখছি আর পাশারাই হেও চুমা খাও তুমি যে বলেছে হাজার হাজার চুমা দেবো চুমা খাও খুব ভালো লাগছে আব্বাকে 4 বছর পরে দেখতে পেয়েছি প্রথমে তো চিন্তা করি যে অথবাই ওর মধ্যে আমার ছেলে আছে চিন্তা করছি অথবাইকে হয়তো কিন্তু ওর মধ্যে যে আমার ছেলে আছে এই ছেলেটাকে দেখার পরে কি যে পরমে আনন্দ হয়েছে আমার অথবাইকে আর দরকার নাই 아빠가 생활하는 숙소로 돌아온 가족들. 아비르의 노래에 웃음꽃이 만발하네요. এটা তোমার আব্বার ঘর বুঝছো এখানে তোমার আব্বা থাকে গরম রুমের ভিতরে কত গরম দেখছো এত ছোট ঘর চকলেট খাইছো এই যা আছে 이 녀석 아빠의 숙소에서도 먹을 것부터 찾네요. আগুন ধরি আব্বা আবির চকলেট ভালো না আমি ভালো চকলেট ভালো চকলেট ভালো এটা কেনা ভালো খাওয়ার সময় এটা মগ্ন তেমন জয় না তুমি ভালো খাওয়ার হিসেবে ভালো না আমি ভালো এটা খাওয়ার হিসেবে ভালো 그럼 아빠가 최고지. 형제가 아빠를 얼마나 기다리고 그리워했는지 아빠는 아마 상상도 못할걸요. আব্বা আমরা চলে যাবো তখন তুমি এলে দেখা সামনে পাবে আচ্ছা ঠিক আছে ভালো যাও বাস স্ট্যান্ডের সামনে ও তো ঠিক আছে সমস্যা নাই ভালো থাকো কাঁদছো কেন এখন তো খুশি থাকবে কষ্ট করে এসো আর কষ্ট করতে হবে না সব সমস্যার সমাধান এখন হয়ে যাবে এই অবস্থা তো ঠিক আছে কাঁদা দরকার না ভালো থাকো আনন্দে কান্না আসছে যে অনেক দিন দেখিনি তো যে তুমি তো ভালোই করে জানতা যে আমি তোমাকে ছাড়া আমার একটা মুহূর্ত কাটতো না মায়ের বাড়ি গেলেও তোমাকে আমি টানতে টানতে নিয়ে যেতাম 지난 4년간 가슴속에 쌓아둔 그리움을 이제 하나씩 풀어낼 시간만 남았습니다. 다음 날 아빠가 아이들의 손을 잡고 제일 먼저 찾은 곳은 놀이공원입니다. আবু আমি চললে ভালো লাগবে মজা লাগবে 입버릇처럼 아빠와 함께 나들이를 가보는 게 소원이라고 외치던 형제. 모이율과 아비르 오늘 소원 성취 제대로 해봅니다. ভালো লাগছে এখানে থাকলে হয়তো আরো ভালো লাগবে আব্বু কাছে না থাকলে মন খারাপ হয় তাই 지난 4년간의 시간을 보상이라도 하듯 아빠는 아이들과 더 많은 추억을 쌓아가고 있습니다. 헤어져 있어도 서로를 기억할 수 있는 기분 좋은 추억들을 말이죠. মনে হচ্ছে এগুলো সব স্বপ্ন দেখছি আমি আসলে স্বপ্ন দেখতে আমার তোমাকে বলতাম আসলে সত্যি যে হবে এটা ভাবিনি 꿈만 같은 시간이 지나가고 며칠 후 가족들은 다시 이별을 준비합니다. তারপর আমি দেশে আসছি দেশে আসার পর আমি যতটুকু করা করবো খুব ভালো মতো লেখাপড়া করবে করে আর তোমার মার কথা প্রত্যেক শুনবে ওকে হ্যাঁ ঠিক আছে তোমার আম্মার কথা শুনবা বুঝছো তোমার আম্মাকে জ্বালাবা না ঠিক আছে স্কুলে যাবা স্কুলে যা বেশি বেশি লেখাপড়া করবে তোমাকে ঘড়ি দিব মোবাইল তোমাকে নতুন মোবাইল কিনে দেবো 또다시 홀로 형제를 키워야 하는 엄마. কি দরকার 그런 엄마와 함께 해주지 못하는 아빠의 마음도 아파옵니다.
함께했던 순간들이 행복할수록 이별의 시간은 더 아픈 법이죠. 많이 행복해요. 근데 또 가면 또 힘들어요. 아빠의 비자는 8개월 후 만료됩니다. 그러나 가족들이 함께 살 새 집을 짓기 위해서는 또다시 비자를 연장해야 하죠. 얼마나 또 떨어져 살아야 할지, 그리고 언제 또 이렇게 함께 할 수 있을지 알 수 없습니다. 그러나 한 가지 분명한 것은 오늘 밤도 아빠는 가족들과 함께할 그날을 위해 졸음과의 사투를 멈추지 않을 것입니다. 가족들을 보내고 돌아서는 길. 아빠는 내내 참았던 눈물을 쏟아냅니다. 또 언제 봐야지 몰라요. 나중에 봐요 안 봐요 아무튼 몰라요. 또 힘들었어요. 걱정 많이 났어요. 더 열심히 살다 보면 이 힘겨운 이별도 곧 끝낼 수 있을 거라 아빠는 굳게 믿고 있습니다.